안녕하세요, 루피입니다. 안녕하세요. 루피입니다. 오늘은 제가 한번 순간이동을 해보겠습니다. 하나, 둘, 셋! 이번엔 다시 시작해보겠습니다. 그럼 제가 한번 개구리 안경 껴보겠습니다. 히응. 어때요? 괜찮죠? 어때요? 괜찮죠? 하하하하하. 그러면 개구리 한번 벗어볼게요. 깨요. 하하하하. 안녕. 루피야루 구독 꼭 눌러주세요. 제발. 그래, 이번엔 제가 토끼로 변신해볼게요. 깨요. 어때요? 저 토끼죠? 히응. 그럼 다시 앵무새로. 어때요? 저 안경 썼죠, 아까? 저 아까 안경 썼죠? 아. 두두두두. 어때요? 저 아까 리코더 잘 불었죠? 저 리코더 아까 잘 불었죠? 하하하하. 자, 그러면 유튜브 아니다. 루피야로 구독 눌러줘. 좋아요도 알림 설정도. 그럼 이만.